저희는 또 다음 시청자의 상담 내용 확인해 볼게요. 끝번호 1126번님께서 주셨습니다. 안녕하세요. 대구에 사는 작년 말에 결혼한 32세 여자입니다. 저희 남편이 밤마다 코를 심하게 골아요. 그래서 스트레스가 이만저만이 아니랍니다. 그래서 코골이 수술을 해보려고 하는데 실비 처리가 될까요? 라고 문자 남겨주셨습니다. 제 사연인 줄 알았어요. 어떤가요? 가능한가요? 이것 또한 네. 가능할 수도 있고 불가능할 수도 있어요. 이것도 언제 가입했느냐에 따라서 실비를 이것 또한 2016년 1월에 이전에 가입하셨냐 아니면 이후에 가입하셨냐에 따라서 가능한지 여부가 결정나고요. 코골이 수술 같은 경우는 수면 다원 검사라고 해서 이게 수면 무호흡증인지 아니면 단순 코골이인지 아니면 수면 장애가 있는지 확인을 하신 다음에 2016년 1월 이후에 보험에 가입하신 분들은 수면 무호흡증인 결과가 나와야 실비 처리가 가능합니다. 단순 좀 질병과 관련한 네. 이제 질병이다라고 봐야 되는 건가요? 맞습니다. 단순 수면 코골이 증상으로는 네. 실비 처리가 안 되고 수면 무호흡증이라는 진단 결과가 나와야 실비 처리가 가능하다는 점 네, 알고 계시면 좋을 것 같습니다. 그러면 저희 남편 경우에는 바로 실비 처리가 되는 게 아니라 일단 병원에 데리고 가서 네. 확인을 해봐야 되는 맞습니다. 거예요? 네. 알겠습니다. 이야기해 주셨다시피 수면 무호흡증이라는 진단을 받아야 된다고 말씀하셨으니까 잘 기억해 보시면 되겠습니다.